హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ టు అవర్ ఛానల్. మన ఛానల్ ఫాలో అయ్యే ప్రతి ఒక్కరికి తెలిసే ఉంటుంది. మన ప్రీవియస్ వీడియోలో కూడా చెప్పాను నేను అమ్మ వాళ్ళ ఇంటికి వచ్చానని. సో ఈ వ్లాగ్ అయితే అమ్మ వాళ్ళ ఇంట్లోనేనండి. మేము వచ్చిన నెక్స్ట్ డే వ్లాగ్ అన్నమాట ఇది. మేము మండే రోజు ఈవినింగ్ వచ్చాము. సో ట్యూస్డే రోజు వ్లాగ్ అన్నమాట. మార్నింగ్ 6:30 టైంలో వ్యూ అనేది ఇలా ఉంది. సో చాలా బాగుందని చెప్పి నేను వీడియో అయితే అప్పటి నుండే స్టార్ట్ చేశాను. ఈ వ్లాగ్ అయితే చాలా చాలా న్యాచురల్గా చాలా బాగుంటుందండి. ఈ మాట నేను చెప్పడం కాదు, వ్లాగ్ చూసిన తర్వాత మీరే అంటారు. సో ఆ రోజు మేము ఏం చేసాము, ఏం జరిగింది అనేది ఫుల్గా చూసేయచ్చు. మేము ముందు రోజు వేములవాడలో విన్ను కోసం ఎనిమల్స్ తీసుకున్నామండి. సో మార్నింగ్ విన్ను పాపలు ఇవ్వగానే తనకైతే ఇచ్చాము. సో తనకి ఇప్పుడు లెర్నింగ్ టైం కదా, యానిమల్స్ అయితే వాటి నేమ్స్ అవి నేర్చుకుంటుందని చెప్పి ఇవి తీసుకున్నాను. ఏంటి అవి? యానిమల్స్. ఇదేంటి? ఇగో ఇల్లు ఇదా జీబ్రా. లయన్ ఇది లయన్. కేమల్ అది లయన్. ఎలిఫెంట్. ఎలిఫెంట్ అది. నీ కవ్ ఏది? కవ్. నీ కవ్. వావ్. ఇదేంటి? డీర్. నీ కవ్. ఒకసారి తనకి అన్నీ చూపించి నేమ్స్ చెప్పగానే చెప్పడానికైతే ట్రై చేస్తుంది. సో అలా నేర్చుకోవడానికి బాగుంటుందని ఇది సెలెక్ట్ చేశాము. అలా విన్ను పాపతో కాసేపు ఆడుకున్న తర్వాత నెక్స్ట్ వసు అయితే మా బ్రేక్ఫాస్ట్ కోసం దోశ ప్రిపేర్ చేసింది. సో అలా టిఫిన్ చేసాము. బ్రేక్ఫాస్ట్ అది కంప్లీట్ అయిన తర్వాత వసు వాళ్ళు బయటకు వెళ్తున్నారండి. తమ్ముడు వసు విన్ను వాళ్ళు బయటకు వెళ్తున్నారు. సో ఎటు వెళ్తున్నారు అనేది వీడియో మధ్యలో అయితే చెప్తాను. విన్నుకి వేసిన డ్రెస్సు మన ప్రీవియస్ వీడియోలో మా శ్రీవారి బర్త్డే వ్లాగ్ అనేది ఒకటి చేశానండి. అందులో విన్ను కోసం సమ్మర్ వేర్ అనేది షాపింగ్ చేశాం కదా, అప్పుడు తీసుకున్నదండి. విన్నుకి ఎలా ఉందనేది కామెంట్లో చెప్పండి. విన్ను వల్ల అమ్మమ్మ వస్తున్నారు, అంటే వసు వల్ల మమ్మీ. ఇక్కడే అండి అమ్మ వాళ్ళ విలేజ్లోనే వసు వాళ్ళ అమ్మ వాళ్ళది కూడా దగ్గరే ఉంటుంది ఇల్లు కూడా. నిన్న సాయంత్రం వచ్చిన బాగున్నా. మంచిగా ఉన్నారా మీరు? వచ్చిర్రు. ఇది ఎవరు ఇచ్చిర్రు? అక్క తెచ్చిందా? అత్తమ్మ తెచ్చిందా? ఇంట్లో ఏమున్నాయి? ఎవరు ఇచ్చిర్రు? పైసలు ఎవరు ఇచ్చిర్రు? మమ్మీ అమ్మమ్మ. నేను ఇచ్చింది, అత్త ఇచ్చిందా, నానమ్మ ఇచ్చింది? గిట్లాను గిట్లాను అది ఏమంటారు? తగ్గేదేలే. షాపింగ్కి వెళ్తున్నావా? ఎటు వెళ్తున్నావు విన్ను? మేము షాపింగ్ వెళ్తున్నాం. కూల్ సమ్మర్ లో కూల్ గా షాపింగ్ చేయడానికి కూలింగ్ గ్లాసెస్ పెట్టుకుని కూల్ గా వెళ్తున్నాం. వచ్చేటప్పుడు కూడా అంత కూల్ గా వస్తారా? వచ్చేటప్పుడు చాలా లగేజ్ తో వస్తాం. ఇది నిండా నింపుకుని వెళ్తాం. డబ్బులేమో ట్యాంక్ నుండి వెళ్ళిపోయాయి ఆల్రెడీ. వస్తువులేమో ఇందులో వస్తాయి చిన్నగా. వద్దు, బాగా ఎత్తుకుంటే ఒకవేళ విన్ను ఇంట్లోనే ఉండిపోతుంది. అందుకే నాన్న దగ్గర, అమ్మమ్మ దగ్గర, అమ్మ దగ్గర ఉండాలి. ఇప్పుడు బయటకు వెళ్ళాలి కదా కదా. అది ఊరికే సాయం సాయం చెవుల దగ్గర బయటకు బాగా వచ్చిందా? కొడి సంవత్సరాలు దారం కడుపుని ముడేసినట్టు వేసుకోవాలి. రాకి ఏమడతాను? సెలవులే, ఇక మొత్తం సెలవులే. నానే అయిపోయింది ఎగ్జామ్. హాలిడేస్ వచ్చినాయి.
వస్తున్నారు అమ్మ నాన్న ఇద్దరు వస్తారు. నేను విషెస్ చెప్పింది నా విషెస్ వాళ్ళకి కన్వే చేయి. బాయ్. ఏ తీసుకెళ్ళి అగో పట్టుకోబోతుంది. నీ వరకు నువ్వే క్లీన్ చేసుకుంటావు ఇప్పుడు. అప్పుడప్పుడు వసుని అలా సరదాగా ఆట పట్టిస్తూ ఉంటాడు. వెళ్ళిపోయినరు, ఇటే పోయినరు ఏమో. ఇంతకీ ఎటు వెళ్తున్నారంటే వసు వల్ల అన్న వదినల పెళ్లి రోజు అండి. వాళ్ళ వదిన వల్ల పుట్టింట్లో జరుగుతుంది. సో అక్కడికి వెళ్తున్నారు. వెడ్డింగ్ యానివర్సరీ అనే కాకుండా వాళ్ళ వదిన వాళ్ళ అన్నయ్య ఆంజనేయ స్వామి మాల వేసుకున్నారు. సో ఆ రోజు స్వాములందరికీ భిక్ష పెడుతున్నారు. సో అదండి మ్యాటర్. స్వాములందరికీ భిక్ష పెట్టడం అంటే భోజనం పెట్టడం అన్నమాట. సో భోజనానికి ముందు స్వాములందరూ స్వామివారి భజనం చేసిన తర్వాత భోజనం స్టార్ట్ చేస్తారు. అదే చేస్తున్నారండి. నెక్స్ట్ మా లంచ్ అయిపోయి కాసేపు రెస్ట్ తీసుకున్న తర్వాత ఈవినింగ్ టైంలో గులాబ్ జామున్ చేస్తున్నాను. చాలామందికి గులాబ్ జామున్ చేస్తుంటే క్రాక్స్ వస్తున్నాయని, రౌండ్గా రావట్లేదు అని చెప్పి అంటుంటారు. సో కొన్ని టిప్స్ పాటిస్తే మాత్రం చక్కగా వస్తాయండి. ఆ టిప్స్ ఏంటి, ఎలా చేయాలి అనేది మన ఛానల్లో ఆల్రెడీ ఒక వీడియో ఉందండి. సో గులాబ్ జామున్ వీడియో అనేది మన ఛానల్లో చూడాలంటే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తానండి. చూస్తుంటేనే నోరూరిపోయేంత యమ్మీగా ఉన్నాయి కదా. సో మీకు కావాలంటే డిస్క్రిప్షన్లోకి వెళ్ళి చూడండి. జామున్స్ చేయడం కంప్లీట్ అయిన తర్వాత ఇక్కడ మా నాన్నగారికి అయితే పెట్టించానండి. సో తిని చాలా బాగున్నాయని చెప్పారు. కాకపోతే వీడియోలో మాట్లాడడం అనేది ఫస్ట్ టైం కాబట్టి కాస్త మొహమాటంగా ఉంది. ఈవినింగ్ 6 వరకు వసు వాళ్ళు వచ్చేసారు. కూల్గా ఈవినింగ్ టైంలో ఆరుబయట కూర్చొని నేను ఎడిటింగ్ చేసుకుంటున్నానండి. వేములవాడకి వెళ్ళిన వీడియో అనేది ఎడిటింగ్ చేస్తున్నాను. ఆల్రెడీ చేసేసాను, పెట్టేశాను, మీరు కూడా చూశారు. ఆ వీడియోకి అయితే చాలా మంచి రెస్పాన్స్ వచ్చిందండి. నాకు చాలా హ్యాపీగా ఉందండి. ఇంత బాగా సపోర్ట్ చేస్తున్న ప్రతి ఒక్కరికి థ్యాంక్స్ అండి. అలాగే ఈ వీడియో కూడా ఎలా ఉందనేది కింద కామెంట్ సెక్షన్లో తెలియజేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.